양순봉을 여러분 힘찬 박수로 모시겠습니다. 안녕하십니까. 빛가람을 사랑하고 지금까지 지켜오시고 지금까지 만들어 오신 우리 빛가람 동민 여러분, 이 자리에 함께 해주셔서 대단히 깊은 감사를 드립니다. 저는 전남 강주 통합특별시 의원, 즉 전에는 전남 강주 도의원의 자리입니다. 명칭이 바뀌면서 전남 강주 통합특별시의원으로 바뀐 점을 유념해 주시기를 바랍니다. 저 기호 1번 더불어민주당 양순봉 인사 올리겠습니다. 오늘 이 자리에 함께 해주신 우리 윤병태 나주시장 후보님, 그리고 나주시 마성구구 박소준 후보님, 최성군 의원님, 최석순 의원님, 또 황우선 의원님, 후보님들 네 분 또한 이분들에게 뜨거운 박수를 부탁드립니다. 여러분, 전남 강주 통합특별시의원이 하는 역할은 통합특별시의 예산을 만들고 확보하고, 그리고 조례를 만들고 정책을 만들어서 행정과 함께하는 자리입니다. 저 양순봉 빛가람에 꼭 필요한 예산을 확보하고 끝까지 행정의 실행을 점검하는 일하는 특별시의원, 뛰어다니는 특별시의원이 될 것을 여러분에게 다시 한번 약속드립니다. 사랑하는 시민 여러분, 이번 선거는 단순한 선거가 아닙니다. 우리 전남 강주 공동혁신도시 빛가람동의 미래 10년을 20년을 결정하는 절호의 찬스 중요한 선거입니다. 누가 더 시민 곁에서 뛰는가, 누가 더 현실적인 정책을 준비했는가, 누가 더 결과를 만들 수 있는가, 시민 여러분께서 선택해 주십시오. 지금 얼마나 잘하고 계십니까? 지금은 이재명 정부의 시대입니다. 이재명의 시간입니다. 여러분, 우리 나주 윤병태 시장 후보와 함께 앞에 계신 민주당 온팀 후보들과 함께 우리 빛가람동의 승리, 나주시의 승리, 더불어민주당의 승리를 반드시 만들 수 있도록 앞에 계신 여러분들께서 소중한 한 표를 모아서 앞에 계신 저희 더불어민주당 후보들에게 몰표를 압승을 할 수 있도록 도와주실 수 있겠습니까? 다시 한번 더 큰 에너지를 주시면 감사하겠습니다. 한 표 소중한 여러분의 한 표를 모아서 저희 윤병태 시장 후보님을 비롯해 앞에 계신 민주당의 일꾼, 빛가람동의 일꾼들에게 압승을 거둘 수 있도록 도와줄 수 있겠습니까? 생활이 바뀌는 정치, 빛가람의 미래를 만드는 정치, 전남 강주 통합특별시의원 후보 저 양순봉과 우리 나주 윤병태 시장님 후보께서 재선에 가시면 여러분들께서 아시다시피 기재부에서 모든 지역에서 욕심내는 후보입니다. 우리 나주시에서 시장님을 하신 4년 동안, 또 앞으로 4년을 하실 동안 저희는 너무도 많은 혜택과 너무도 많은 예산을 확보할 수 있다는 것을 저는 확신하고 믿습니다. 많은 오늘 공약도 말씀드리고 싶고, 여러분들의 공실률, 아이들 교육 문제, 또
여러 가지 교통 문제 이런 것들을 많이 기다리고 계시고 갈구하고 계시다는 거 알고 있습니다. 이 모든 공약들은 저희 윤병태 시장님의 집중유세인 이 자리에서 직접 하나부터 공약을 말씀드릴 것이고, 저희들은 앞으로 남은 11일 동안 여러분들 곁에 발자국 한 발자국 다가가서 여러분들과 소통하며 저희들 한 명 한 명의 공약 여러분들과 함께 나누겠습니다. 저희들을 믿고 6.3 선거에 기대 저희가 부응할 수 있도록 할 테니 여러분들께서 많은 응원해 주시길 부탁드립니다. 감사합니다. 네, 빛가람동의 변화와 나주의 발전을 위해서 더욱더 힘내시라고 전남광주 특별시의원 양승본 후보님과 4명의 시의원 후보들에게 다시 한번 여러분 응원의 박수 부탁드리겠습니다. 삼촌하고 나 크게 맞춰.